మా పిల్లలకి హెల్తీ ఫుడ్ అయినా రాగి మంట చేస్తున్నాం. దానికి కావాల్సిన పదార్థాలు రాగి పిండి, కొంచెం పాలు, ఇలాచీ పౌడరు, కొంచెం చక్కెర. ముందుగా మనం స్టవ్ మీద వెలిగించుకొని ఒక గిన్నె పెట్టుకొని దాంట్లో కొన్ని వాటర్ పోసుకోవాలని. వాటర్ హీట్ అయ్యే లోపల మనం ముందుగా పెట్టుకున్న రాగి పిండిలో కొంచెం వాటర్ పోసుకొని కలుపుకోవాలి. ఉండలు లేకుండా ఇలా మెత్తగా కలుపుకొని ఇలా సాఫ్ట్గా వచ్చేటట్టు కలుపుకోవాలి ఫ్రెండ్స్. చూడండి, ఇలా ఉండాలి. ఇంకా మెత్తగా ఉండలు లేకుండా బాగా కలుపుకోవాలి. మనం మొత్తం సైడ్లో కూడా చాలా ఉంటుంది పిండి. ఈ పిండి సరిగా మొత్తం స్ప్రెడ్ అయ్యేలాగా మంచిగా బాగా కలుపుకోవాలి ఫ్రెండ్స్. ఇంకా కావాలంటే ఇంకా కొంచెం వాటర్ కూడా యాడ్ చేసుకోవచ్చు ఫ్రెండ్స్. నాకు కొంచెం సరిపోలేదు, మీకు మళ్ళీ కొన్ని వాటర్ కలుపుకున్నాను. ఓకే ఫ్రెండ్స్, చూడండి ఇలా బాగా కలుపుకోవాలి. బాగా ఇలా కలుపుకున్న తర్వాత ఫ్రెండ్స్ చూడండి, మనకి ఈ లోపల వాటర్ హీట్ అయిందో చూడాలి. వాటర్ హీట్ అయిందో చూడండి. తర్వాత ఈ వాటర్ హీట్ అయిన తర్వాత వాటర్ హీట్ అయింది. ఇందులో మనం ఈ రాగి కలుపుకున్న మనం రాగి పిండిని ఇందులో వేయాలి. తర్వాత చూడండి ఫ్రెండ్స్, ఇది కొంచెం సేపు బాగా మరగబెట్టాలి. ఉండలు కట్టుకోకుండా ఇలా తిప్పుకోవాలి ఫ్రెండ్స్. ఇలా ఒక 2 minutes మనం బాగా ఉడకనిచ్చుకోవాలి. హాయ్ ఫ్రెండ్స్, చూడండి కొంచెం ఉడుకులు వస్తున్నాయి. ఇప్పుడు కొంచెం దీన్ని బాగా మనం కలబెట్టుకోవాలి. ఉండలు లేకుండా, ఉండలు కట్టకుండా అలా తిప్పుతూనే ఉండాలి ఫ్రెండ్స్. ఇలా తిప్పుతూ ఉండగా మనం కొంచెం పాలు పోసుకోవాలి ఫ్రెండ్స్. పాలు పోసుకొని కొద్దిసేపు ఇలా తిప్పాలి. ఇలా మనం తిప్పుకొని కొంచెం హీట్ అయ్యేసేపు ఉంచుకోవాలి ఫ్రెండ్స్. తర్వాత మనం కొద్దిగా చక్కెర వేసుకోవాలి ఫ్రెండ్స్. ఇలా కొద్దిసేపు వేడి చేయాలి ఫ్రెండ్స్. కొంచెం మనకు చక్కెర బాగా కలిస్తే బాగా తీయగా, టేస్టీగా, హెల్తీగా ఉంటుంది. ఇందులో మనం పాలు, రాగి జావ, రాగి పిండి, చక్కెర, ఇంకా మనం కొంచెం యాలకుల పొడి వేసుకుంటే టేస్టీగా రాగి మళ్ళీ రెడీ అవుతుంది ఫ్రెండ్స్. లాస్ట్ ఫైనల్గా యాలకులు వేసుకొని మనం దింపుకోవాలి ఫ్రెండ్స్. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ గొగ్గల కళావతి. ప్లీజ్ సబ్స్క్రైబ్, లైక్ చేయండి ఫ్రెండ్స్. ఓకే, గొగ్గల కళావతికి సబ్స్క్రైబ్ చేయండి. ఇప్పుడు వేడివేడిగా రాగి మంట రెడీ అయింది ఫ్రెండ్స్. ఇప్పుడు ఈ రాగి మంటని మా పిల్లలకి ఒక గ్లాస్లో పోసి సర్వ్ చేస్తున్నాం ఫ్రెండ్స్. చూడండి.